కేన్స్ టొరంటో ఫిల్మ్ ఫెస్టివల్లో సత్తా చాటిన హోమ్ బౌండ్ సినిమా ఇప్పుడు ఆస్కార్ 2026లో కూడా దూసుకుపోతాం. నిషాన్ కట్టర్, విశాల్ జైత్వా, జాన్వీ కపూర్ ప్రధాన పాత్రలో నటించిన ఈ హిందీ మూవీని హైదరాబాదీ ఫిల్మ్ మేకర్ నీరజ్ గైవాన్ తెరకెక్కించారు. కరణ్ జోహార్, ఆధార్ పూనావాలా, అపూర్వ మెహతా, సోమెన్ మిశ్రా నిర్మించారు. అయితే విమర్శకుల ప్రశంసలు అందుకున్న ఈ మూవీ ఆస్కార్ రిలీజ్ చేసిన ది బెస్ట్ ఇంటర్నేషనల్ ఫీచర్ ఫిలిం షార్ట్ లిస్ట్లో చోటు దక్కించుకుంది. దీంతో ఆస్కార్ అవార్డుకు కేవలం అడుగు దూరంలోనే ఈ మూవీ ఉన్నట్టే. ఆస్కార్ అవార్డుల పోటీలో నిలిచిన తొలి మరాఠీ సినిమాగా దశావతార్కి గుర్తింపు దక్కింది. ఈ మూవీ గతేడాది సెప్టెంబర్లో రిలీజ్ అయింది. థియేటర్స్లో మంచి ఫుట్ఫాల్స్తో 25 కోట్ల గ్రాస్ సొంతం చేసుకుంది. 98వ ఆస్కార్ బరిలో మెయిన్ ఓపెన్ ఫిలిం విభాగంలో పోటీలో నిలిచింది.